请我去民间开个方吧。不不不，你的血是黑色的，哪会玷污了我的名节？如此，愿借你的黄袍一用。肩披黄袍，有了美名。小女子为你饮酒来了。 要是美人见了。 你自己说的话，怎么又忘了呀？ 那不过是句闲话。 小女子可是当真的。 今恐无缘空喝你的宫中美酒。 我偏要你喝。 今可见不得酒红。 一个见不得酒红的胆小之人，岂能见得了血红？ 太子真是调教有方啊！ 哎呦，这好好的8年哦，怎么也有了丝丝酸的？听你这一哼，我是知道你是卫国人。 今可哪方人士，与你何关？ 小女子也是卫国人，五岁丧亲遭荒，流浪到燕国，被太子收留。那年我9岁。 想不到宫中的人也有伤心的身世。 无家无国，无根无基，唯有这香浓的8年哦，才是我最亲的铁肩。 丽人儿，丽人儿，你何苦也不问深根，到处攀搭什么乡亲故里？你是白费心机。 夜半三更，总是思乡之时，不知荆卿是否还记得故乡的那首下头，倘若我真的去设了前房，无论成败，金国倒有了真正发兵的借口，到那时哀鸿遍野，血流成河，那不是金国我帮着金国灭了燕国吗？ 原来金姐是为了燕国的和约而不去刺秦。如此说来，只有帮将军打败燕国。 什么？你说什么？ 只有帮将军这个逃生之路。 李申儿，要是美人计了， 我只为了你。 谢李申儿美意，请你速速回宫去吧。 可惜了，这美酒。下。